chapter 5. Περὶ δὲ τῶν κρανῶν καὶ τῶν χειρῶν, ἀδελφοί, οὗ κρίαν ἔχετε ὑμῖν γραφέσθαι. Αὗτοι γὰρ ἀκριβῶς οἴδετε ὅτι ἡ ἡμέρα Κυρίου ὡς κλέπτης ἐν νύκτι οὐτὼς ἔρχεται. Ὅταν γὰρ λέγωσιν εἰρήνη καὶ ἀσφάλεια, τότε αἰφνιδιὸς αὐτοῖς ἐφιστάται ὀλεθρός, ὥσπερ ἡ ὠδῖν τε ἐν γάστρι ἐκουσεῖ καὶ οὐ μὴ ἐκφύγωσιν. Ὑμεῖς δέ, ἀδελφοί, οὐκ ἐστε ἐν σκοτί, ἵνα ἡ ἡμέρα ὑμᾶς ὡς κλέπτης καταλαβῇ. Πάντες ὑμεῖς υἱοὶ φωτός ἐστε καὶ υἱοὶ ἡμέρας, οὐκ ἐσμεν νύκτος οὐδὲ σκότους. Ἄρα οὖν μὴ καθιουδῶμεν ὡς καὶ οἱ ὑλοίποι, ἀλλὰ γρηγορώμεν καὶ νηφῶμεν. Οἱ γὰρ καθιουδόντες νύκτος καθιουδοῦσιν, καὶ οἱ μεθυσκόμενοι νύκτος μεθυοῦσιν. Ἡμεῖς δὲ ἡμέρας ὄντες νηφῶμεν, ἐνδυσάμενοι θώρακά πίστεως καὶ ἀγάπης καὶ περικεφαλαίαν ἐλπίδα σωτηρίας. Ὅτι οὐκ ἔθετο ἡμᾶς ὁ Θεὸς εἰς ὀργήν, ἀλλ᾽ εἰς περιποίησιν σωτηρίας διὰ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, τοῦ ἀποθανόντος ὑπὲρ ἡμῶν, ἵνα εἴτε γρηγορώμεν εἴτε καθιουδῶμεν, ἅμα σὺν αὐτῷ ζήσωμεν. Διὸ παρακαλεῖτε ἀλλήλους καὶ οἰκοδομεῖτε εἰς τὸν ἕνα, καθὼς καὶ ποιεῖτε. Εἰρωτῶμεν δὲ ὑμᾶς, ἀδελφοί, ἐδέναι τοὺς κοπιοῦντας ἐν ὑμῖν καὶ προϊστάμενους ὑμῶν ἐν Κυρίῳ καὶ νουθετοῦντας ὑμᾶς, καὶ ἡγεῖσθαι αὐτοὺς ὑπὲρ ἐκ περισσοῦ ἐν ἀγάπῃ, διὰ τὸ ἔργον αὐτῶν εἰρηνεύετε ἐν ἑαυτοῖς. Παρακαλοῦμεν δὲ ὑμᾶς, ἀδελφοί, νουθετεῖτε τοὺς ἀτάκτους, παραμυθεῖσθε τοὺς ὀλιγοψύχους, ἀντεκέσθε τὸν ἀσθενῶν, μακροθυμεῖτε πρὸς πάντας. Ὅρετε μή τις κάκον ἀντὶ κάκου τινὶ ἀποδῷ, ἀλλὰ παντότε τὸ ἄγαθον διώκετε καὶ εἰς ἀλλήλους καὶ εἰς πάντας. Παντότε χαίρετε. Ἀδιαλείπτως προσευχέσθε. Ἐν παντὶ εὐχαριστεῖτε, τοῦτο γὰρ θέλημα Θεοῦ ἐν Χριστῷ Ἰησοῦ εἰς ὑμᾶς. Τὸ Πνεῦμα μὴ σβηνοῦτε. Προφητείας μὴ ἐξουθενεῖτε. Πάντα δὲ δοκιμάζετε, τὸ κάλον κατέχετε. Ἀπὸ πάντος εἴδους πονηροῦ ἀπήκεσθε. Αὐτὸς δὲ ὁ Θεὸς τῆς εἰρήνης ἁγιάσαι ὑμᾶς ὁλοτελεῖς καὶ ὁλοκληρὸν ὑμῶν τὸ πνεῦμα καὶ ἡ ψυχή καὶ τὸ σῶμα ἀμέμπτως ἐν τῇ παρουσίᾳ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ τηρηθείη. Πιστὸς ὁ καλῶν ὑμᾶς, ὃς καὶ ποιήσει. Ἀδελφοί, προσευχέσθε περὶ ἡμῶν. Ἀσπασάσθε τοὺς ἀδελφοὺς πάντας ἐν φιλήματι ἁγίῳ. Ὠρκίζω ὑμᾶς τὸν Κύριον ἀναγνωσθῆναι τὴν ἐπιστολὴν πασὶν τοῖς ἁγίοις ἀδελφοῖς. Ἡ χάρις τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ μεθ᾽ ὑμῶν. Ἀμήν.